오늘은 캠핑 가기 전날이고요. 밤 지금 8시 43분. 내일 캠핑 가서 먹을 그 스모어 있죠? 마시멜로우랑 그레함 쿠키랑 이렇게 초콜릿이랑 해서, 그래서 쿠키랑 마시멜로우를 미리 구워놓고 내일 가져가려고 합니다. 먼저 쿠키 만들어 볼게요. 아몬드 가루는 2컵 반. 그 다음에 코코넛 가루는 3분의 1컵. 감미료, 저는 몽크프루트하고 에리스 리틀 섞인 얘 쓰거든요. 지금 거의 없어서 이거 쓰고 이거 덜어줘야 될 것 같아요. 남은 아이로 다 넣으면 딱 4분의 1이네. 다음 베이킹 파우더가 1티스푼. 잔통건 1티스푼. 베이킹 소다가 2분의 1 티스푼. 2분의 1 티. 그 다음 소금 2분의 1 티스푼. 이렇게 해서 가루재료부터 섞어줄게요. 레몬즙은 85g이거든요. 택도 없네요. 36g. 58g. 73. 오키도키. 여기다가 헤비크림. 헤비크림을 3큰술. 하나, 둘, 셋. 바닐라 익스트랙을 1티스푼. 마저 반죽을 하겠습니다. 먹고 싶어? 이거는 그냥 특별히 뭐 성형할 게 없고 밀대로 그냥 밀어서 구우면 돼서 먼저 오븐을 예열을 하고 오겠습니다. 팬을 가져왔고요. 이를 깔고 여기다 바로 반죽을 하면 그대로 옮기기 편하니까. 밑대로 쫙 밀어줄게요. 좀 끝에가 넓네. 삐져나온 데를 피자칼로 잘라줄게요. 그냥 어제 피자칼로 성형을 할 거거든요. 대충 손으로 비슷하게
삐져나온 애들을. 그래서 모양은 이렇게 피자 칼로, 그냥 칼로 해도 되는데 이게 편하니까 네모나게. 예쁜 것 같아. 제가 먹을 거니까요. 그다음에 포크로 구멍을 뚫어줄게요. 이렇게 되었습니다. 얘는 이제 예열되면 구워주면 될 것 같습니다. 예열되는 동안 살짝 정리하고 마시멜로 만들 준비할게요. 여러분, 쿠키를 넣고 왔고요. 이제 마시멜로 그 사이에 후딱 만들어 보겠습니다. 마시멜로는 제가 뭐 그렇게 좋아하진 않아가지고, 근데 어쨌든 스모어를 만들어 먹으려면 필요하니까 반만 제가 만들어 보려고요. 물 4분의 1컵에 젤라틴을 1스푼 하고 4스푼 2분의 1 테이블 스푼, 바닐라 2분의 1 테이블 스푼, 다 넣어야겠네요. 딱이다. 이렇게 넣은 걸 잘 섞어줍니다. 잘 풀어줬고요. 그 다음에 끓여주는 재료, 끓여주는 게 좀 필요한데 스워브 2분의 1컵. 와, 얼마만에 들어가네. 달콤한 거라서. 물도 2분의 1컵. 소금 한 꼬집. 이거 끓이고 올게요. 휘을 쳐줘야 되거든요. 저 너무 조그만 데다 했어. 일단 이렇게 끓여왔어요. 스워브랑 물을. 부어줄게요. 그 다음에 마시멜로처럼 뭔가 폭신해질 때까지 휘을 쳐주면 됩니다. 인고의 시간. 얘로 장비를 교체했습니다. 얘가 더 금방 딱딱해질 것 같아서. 아직도 흐르네요. 쿠키 다 됐다. 얼른 갖고 올게요. 키트는 살짝 꼭 탕크처럼 진한데 거기 레시피에도 끝에가 이렇게 좀 갈색 될 때까지 해야 된다고 하더라고요. 네, 식혀줄게요. 여기다, 뒤에다. 이 정도면 된 것 같은데? 먹어봐야지. 벌써 뭔가 몽글몽글 굽고 있어. 순두부처럼 굳어버렸어요. 오늘 너무 피곤해서 다시 만들 수 없고 어떻게든 되겠죠. 순두부 마시멜로가 되든 어쩌든 그래도 맛은 있으니까. 모양은 뭐 내일 아침에 봅시다. 마시멜로를 한번 꺼내보겠습니다. 망했지만 살려낼 수 있을지. 그래도 뒷면으로 하면 좀 괜찮을 것 같은데 앞면은 완전 순두부. 불 켜야겠다. 어떤 크기로 해야 되지?
머리를 자르고 너무 큰가? 이 정도면 될까요? 탱글탱글 탱글탱글 마시멜로우. 쿠키도 어제 이렇게 잘라서 썼거든요. 부서질까봐 키친타올로 써요. 예쁘게 먹음직스럽게. 네, 여기다 이렇게 얹어서 초콜릿 얹어서 맛있게 먹을게요. 소세지도 구워 먹으려고 갖고 왔어. 이제 조그마거든요, 이거. 근데 그래스페드로 만든 보시면 성분이 소고기, 물, 그 다음에 소금, 파프리카, 어니언, 넘맥 오일, 샐러리 파우더. 완전 착한. 그래서 그릴에 구워 먹으면 또 프라이팬보다 훨씬 맛있겠죠? 맛있겠다, 근데 그치? 양고기, 오늘은 양고기입니다. 이렇게 소금 플레이크가 있어요. 뭔가 굵은 소금보다는 작고 얇은 이렇게 뭔가 피라미드? 이렇게 뭔가 피라미드 모양처럼 생긴 얘가 되게 안 짜고 맛있어요. 그래서 고기 먹을 때 너무 맛있어. 그리고 커밍가루 양꼬치집 가면 먹는 거 있죠? 소세지. 아우 진짜 미쳤다. 소세지 맛있어. 머스타드에. 양고기도 머스타드 되고 이거 맛있는데. 그럼 뭔가 겨자처럼, 그치? 이제 구운 쿠키를 먼저 깔아주고. 이거 근데 쿠키만 먹어도 맛있잖아. 초콜릿은 얘로 사왔어요. 릴리스 세미 스윗으로 다크보다. 근데 우린 초콜릿 진짜 원래도 잘 안 먹잖아. 이런 초콜릿 나 진짜 너무 오랜만에 샀어. 이거 딱 한 조각씩 넣으면 되겠다, 그치? 아, 안 부서져. 안 부서져. 이렇게 안 부서진다고? 부서져? 됐어. 초콜릿을 얹고 이제 마시멜로우를 구워서 얹으면 됩니다. 아직도 여기는 너무 건조하고 고온인 기간이어가지고 모닥불은 아직 못 피게 해요. 그래서 아쉽지만 그래도 이 차콜의 열기에 낚시하는 것 같아. 오짜. 우. 우. 오, 여러분. 오, 대박 사건. 맛있어. 맛있어. 무엇보다 쿠키가 너무 맛있어요. 초코랑 먹으니까 훨씬 맛있다. 너무 맛있어. 커피랑 먹으니까 그치 않아? 오징어 위에 지금 버터를 얹었습니다. 으악! 젓가락 잘못 잡았어.
부드러. 오일까? 오이네. 의자에 그늘이 하나도 없어서 벌써 해가 찡찡 떠가지고 아침 7시 20분인데 캠핑 왔는데 왜 이렇게 화장을 했냐면 오늘 일요일이라 바로 교회로 가야 돼가지고 먼저 제가 단식 앱을 보여드리겠습니다. 어제 밤 9시 20분부터 시작했다고 돼 있죠. 그래서 16시간 하려면 아직 5시간 58분이나 남았는데 저는 엔드 패스트를 누르겠습니다. 왜냐면 아침에 씻고 커피를 탔는데 아직 오빠는 자거든요. 아침에 오늘은 모닝 에사비 대신 모닝 커피를 탔는데 쿠키랑 스모어를 하나 더 가져왔습니다. 조금 만들어서 오빠랑 저랑 하나씩 먹고 배불러가지고 보시다시피 쿠키가 진짜 크거든요. 엄청 크죠? 이거에 마시멜로, 초콜릿 이렇게 넣어서 먹으니까 너무 배불러가지고 아무튼 근데 아침에 커피가 먹으니까 또 쿠키가 땡겨가지고 한번 만들어봤습니다. 근데 저는 그 초코 맛은 좋아하거든요. 뭐 초코 맛이 들어간 빵, 초코 케이크 이런 거 다 잘 먹는데 초콜릿 자체는 뭐 이렇게 식감도 싫고 잘 안 땡겨요. 그 초콜릿 바는. 그래서 초코 없이 마시멜로만 넣고 샌드로 먹으려고요. 안 구워서 잘 눌리진 않지만 그래도 이 정도. 다시 올라오네. 오빠가 안 일어나서 아침에 심심했는데 그냥 여기다 이렇게 얘기하니까 재밌네요. 금방 여기 저희 동네는 해만 뜨면 금방 더워지거든요. 그래서 다들 짐 싸서 일찍 가시는 분들이 많네요. 아침 7시인데도 저도 얼른 이거 커피만 마시고 오빠 깨워서 저희는 교회로 가겠습니다.